पश्चाद्वो पिबतो पुरः यत्पुरुषेण हविषा देवा यच्चमतन्वत वसन्तो अस्य మీరు ముగ్గురు మంది. सप्तास्यासन् परिदयः सप्तसमिधः देवायज्ञं तन्वानाः अबद्धं पुरुषं पशुम्. యజ్ఞం పరే. అన్న, కొంచెం అంతా పైకి పదండి. పైకి పదండి సార్. చేతులు తుడుచుకోండి. అన్న, పైకి పదండి. పైకి పదండి సార్. శుక్లాం అంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్న ఉపశాంతయే. భగవత్ ఆజ్ఞయ భగవత్ కైంకర్య రూపం అస్మిన్ వర్తమాన వ్యవహారికే చాంద్రమానేన ప్రభవాది షష్ఠి సంవత్సరాణం మధ్యే శ్రీ విశ్వావసు నామ సంవత్సరే దక్షిణాయనే వర్ష ఋతౌ భాద్రపదమాసే శుక్లపక్షే సప్తమ్యాం శుభతిథౌ స్థిరవాసర యుక్తాయాం శుభనక్షత్ర శుభయోగ శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం అస్యాం శుభతిథౌ పునగలోలగోత్రోద్భవస్య యజమానస్య పుష్యమే నక్షత్రే కర్కాటకరాశోచారస్య చంద్రబాబు నాయుడు నామధేయస్య ధర్మపత్న్యాः భువనేశ్వరీదేవి నామ్యాः కుమారస్య లోకేష్ నాయుడు నామధేయస్య ధర్మ భరణి నక్షత్రజాతస్య లోకేష్ నాయుడు నామధేయస్య ధర్మపత్న్యాः బ్రహ్మణి నామ్యాः దేవాంశ నామధేయస్య సహ కుటుంబస్య అస్మాకం సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభివృద్ధి సిద్ధ్యర్థం శ్రీశైలస్థిత మల్లికార్జున పాద సమీపే స్థిత కృష్ణవేణ్యాం అద్య యః శ్రీ వేట వెంకటేశ్వర స్వామినః పాద ఆరవింద ఆగమన సందర్భేన అద్య శ్రీ కృష్ణవేణి నద్యాం మహామంగళారతి పూజాంచ కరిష్యే. తదంగ ఆరీప్సితస్య కర్మణః నిర్విఘ్నత సిద్ధ్యర్థం శ్రీ మహాగణపతి పూజాంచ కరిష్యే. మహాగణపతి పూజాంచ కరిష్యే. వక్రతుండ మహాకాయ సూర్యకోటి సమప్రభ నిర్విఘ్నం కురు మే దేవ సర్వకార్యేషు సర్వదా. శ్రీ మహాగణాధిపతి. నేను పట్టుకుంటాను. ధ్యాయామి, ధ్యానం సమర్పయామి. ఓం శ్రీ మహాగణాధిపతయే నమః. ఆవాహయామి, సమర్పయామి. శ్రీ మహాగణ పాద్యం సమర్పయామి, అర్ఘ్యం సమర్పయామి. శ్రీ మహాగణాధిపతయే నమః. శుద్ధాచమనీయం సమర్పయామి. శ్రీ మహాగణాధిపతి తమలపాకుతో రెండు చుక్కల నీళ్ళు అలా అవుతుంది. ధోదకస్థానం సమర్పయామి. తరంగ శుద్ధాచమనీయం సమర్పయామి. శ్రీ మహాగణాధిపతయే నమః. వస్త్రయుగ్మం సమర్పయామి. శ్రీ మహాగణాధిపతయే నమః. ఊర్ధ్వపుండం సమర్పయామి. శ్రీ మహాగణాధిపతయే నమః. పరిమళ గంధాన్ ధారయామి. శ్రీ మహాగణాధిపతయే నమః. హరిద్రా కుంకుమం సమర్పయామి. శ్రీ మహాగణాధిపతయే నమః. పుష్పమాలికాం సమర్పయామి. శ్రీ మహాగణాధిపతయే నమః. సుముఖాయ నమః, ఏకదంతాయ నమః, కపిలాయ నమః, గజకర్ణికాయ నమః, లంబోదరాయ నమః, వికటాయ నమః, విఘ్నరాజాయ నమః, ధూమకేతవే నమః, గణాధ్యక్షాయ నమః, బాలచంద్రాయ నమః, వక్రతుండాయ నమః, స్కందాగ్రజాయ నమః, స్కందపూర్వాయకాయ నమః. శ్రీ మహాగణాధిపతయే నమః. నానావిధ పరిమళ మంత్ర పుష్పాక్షర పూజాం సమర్పయామి. శ్రీ మహాగణాధిపతయే నమః. ధూపమాగ్రాపయామి. సాక్షాత్ దీపం దర్శయామి. ధూపదీపానంతరం శుద్ధ ఆచమనీయం సమర్పయామి. సమర్పయామి. అన్న, అన్నీళ్ళు మహేంద్రన్న. రెండే రెండు చాలు. సరే, అలా చూపించు. శ్రీ మహాగణాధిపతయే నమః. ధూపమాగ్రాపయామి. దీపార్థం పుష్పాక్షతాన్ సమర్పయామి. శ్రీ మహాగణాధిపతయే నమః. సరే, బెల్లం మీద నీళ్లు చల్లండి అన్న, మహేంద్రన్న. ఓం భూర్భువస్సవః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. శ్రీ మహాగణాధిపతయే నమః. సర్వోపచార పూజార్థం యథాభాగతః గుడఖండం నివేదయామి. శ్రీ మహాగణాధిపతయే నమః. సర్వోపచార పూజాం సమర్పయామి. హారతి సరే, ఇలా వదిలేండి నా చేతి హారతి. కొద్దిగా అంతే అంతే. ఓం నమో వ్రాతపతయే నమో గణపతయే నమ ప్రణవతయే నమస్తే శంభోదయాయ ఏకదంతాయ విఘ్నరాజాయ శివాయ శ్రీవరమూర్తయే నమో నమః. శ్రీ మహాగణాధిపతయే నమః. ఆనంద కర్పూర మంగళ నీరాజనం సమర్పయామి. నమస్కరోమి, రక్షాం ధారయామి. గోవింద నమస్కారం. నమస్కారం చేసుకుని శ్రీ మహాగణాధిపతయే నమః యథాస్థానం యథాశకం ప్రతిష్టాపయామి. శోభనార్థే నీళ్ళల్లో వదిలేసి ఇది ఏమన్నా తట్టతో సహా. శ్రీ మహాగణాధిపతయే నమః సర్వోపచ యథాస్థానం యథాశకం ప్రతిష్టాపయామి. శోభనార్థే క్షేమాయ పునరాగమనాయ చ ఇమం మే గంగే యమునే సరస్వతి శతత్రిస్తమగం అధిజ్ఞయామరుద్రుదే విదస్తయార్జీకీయే శృణుజ్ఞా శుశోమయా. ఓం శ్రీ గంగాదేవతాభ్యో నమః గంధం సమర్పయామి. ఓం శ్రీ గంగాయై నమః. హిరణ్యవర్ణాం హరిణీం సువర్ణరజతస్రజాం చంద్రాం హిరణ్మయీం లక్ష్మీం జాతవేదో మమావహ. ఓం జాతవేదో లక్ష్మీమనపగామినీం యస్యాం హిరణ్యం విందేయం పురుషానహం అశ్వపూర్వామృతమధ్యాం హస్తినాథ ప్రబోధినీం శ్రియం దేవీముపశ్రయే శ్రీర్మా దేవీర్జుషతాం తాం సోస్మితాం హిరణ్య ప్రాకారమార్ద్రాం జ్వలంతి తృప్తాం తర్పయంతే పద్మే స్థితాం తాం పద్మినీం శరణమహం ప్రపద్యే. ఇలాగే చక్కతో అలా వేసేయండి. ఆదిత్యవర్ణే తపసోతి జాతో వన వస్త్రమన్న చాటమైన చాటమైన అమ్మవారు మా ఊరికి మొట్టమొదటిసారిగా వచ్చింది సార్. పసుపు కుంకుమతో సహా కలిపి చాట వాయనంగా అమ్మవారికి వాయనం. ఓం యువం వస్త్రాణి పీవతావతాధే యువోరచిత్రామంతవో హసర్గాః అవాతిరితమనృదాని విశ్వ హృదేన మిత్రావరుణా తదేదే. ఓం గంగకు హారతి ఇచ్చి ఈ ప్లేట్తో సహా నీళ్ళలో. ఓం హిరణ్యవాత్రం మదో పూర్ణం దదాతి మదయోగమేతి ఏకదా బ్రహ్మణముపహరతి ఏకదైవ యజమానాయుర్దదాతి సర్వమంగళ మాంగళ్యే శివే సర్వార్థసాధకే శరణ్యే త్రయంబకే దేవి నారాయణి నమోస్తుతే. గంగే చ యమునే కృష్ణే గోదావరి సరస్వతి నర్మదే సింధు కావేరి జలే సన్నిధిం కురు. కావేరి తుంగభద్రా చ కృష్ణవేణి చ గౌతమి భాగీరథీ చ విఖ్యాత పంచగంగా ప్రకీర్తితా. చంద్రబాబు నాయుడు గారి నాయకత్వం, చంద్రబాబు నాయుడు గారి నాయకత్వం. అన్న, పూలు పూలు పూలు. గంగే చ గంగే చ యమునే కృష్ణే గోదావరి సరస్వతి నర్మదే సింధు కావేరి జలేస్మిన్ సన్నిధిం కురు. కావేరి తుంగ భద్రా చ కృష్ణ వేణీ చ గౌతమి భాగీరథీ చ విఖ్యాత పంచగంగా ప్రకీర్తితాః. ఇదం కృష్ణవేణ్యాం ఆరాధన అనంతరం వేదోక్త సువర్ణ మంత్ర పుష్పాంజలి పూజాం సమర్పయామి. ఓం ఇమం మే గంగే యమునే సరస్వతి శతద్రిస్తోమగం సజదాపరిష్ణియా అసిగ్నియా మరుత్పృతే విదస్తయార్చీకీయే. దీనికి ఆశీర్వచనం. వస్తారు వస్తారు, రండి మీరు రండి. నారా చంద్రబాబు నాయుడు గారి నాయకత్వం, నారా చంద్రబాబు నాయుడు గారి నాయకత్వం. పిడుగు. నారా చంద్రబాబు నాయుడు గారి నాయకత్వం, కుప్పం ముద్దుబిడ్డ నారా చంద్రబాబు నాయుడు గారి నాయకత్వం, కుప్పం ముద్దుబిడ్డ నారా చంద్రబాబు నాయుడు గారి నాయకత్వం. నారా చంద్రబాబు నాయుడు గారి నాయకత్వం.